เขาบอกว่า ซื่อกินไม่หมด คดกินไม่นาน เย้ พี่น้อง มาสร้างว่า น่าจะขอสวัสดีทักทายผู้ร่วมทางกันทุกท่านทุกคนเนาะ อันนี้ที่อยู่ป่ามันครับ ป่ามันหาธรรมชาติ ฝากพี่ฝากน้องกัน เบิ่งจากท้องฟ้าพี่น้อง ท้องฟ้าสดใส ท้องฟ้าแจ่มใสพี่น้อง ท้องฟ้าตอนนี้สดใสแจ่มใส แต่ว่าอยู่ฝั่งทางเมืองบดิตเนี่ยกำลังครึ้ม ฝนสิตกพี่น้องนะ น่าจะได้ไปออกหาพื้นที่ ออกหาพื้นที่สวยงาม ท้องฟ้าที่เด็ดสวย มาฝากพี่ฝากน้องกัน นำความสุข นำความม่วน ม่วนซื่นหัวแซว อาจจะมีแกมตลกนิดนึง ก็บ่เป็นหยังพี่น้องเนาะ น่าจะขอทักทายผู้ร่วมทางกัน สุขสันต์วันเสาร์วันอาทิตย์กันเนาะ วันนี้วันอาทิตย์นะพี่น้อง วันอาทิตย์หลายคนก็เข้าวัดเข้าวากัน เดินทางให้ปลอดภัยทุกท่านเนาะ หลายคนที่ก็กำลังถ่ายคลิปอยู่ สร้างกำลังใจเจ้าของ หลายท่านหลายคนก็ให้ถืกคนรอบข้างดูถูกแหน่ครับเนาะ เจ้าได้เงินไป เจ้าเฮ็ดคลิป เจ้าเฮ็ดสร้างคลิปสร้างหยัง เจ้าได้เงินไปเนาะพี่น้อง น่าจะก็ตอบได้เต็มปากว่า น่าจะยังบ่ทันได้เงินจักบาทพี่น้อง ถามว่าน่าจะอายบ่เฮ็ดคลิปไป น่าจะก็บ่ได้อายไผ เฮาเฮ็ดด้วยใจรัก เฮาเฮ็ดด้วยใจทำ สู้ต่อไป สู้ไป สักวันหนึ่งพี่มาร์คคงเห็นค่าของเฮาครับ นะพี่น้องเนาะ อย่าเพิ่งท้อ อย่าเพิ่งถอย สู้ๆ กันไป น่าจะมาเฮ็ดคลิปนี้เพื่อส่งกำลังใจให้เพื่อนร่วมทางกันทุกคน บ่ว่าได้เป็นน่าจะเอง บ่ได้เป็นผู้ร่วมทางเอง ก็ถืกคนดูถูก เว้าให้ เว้าใส่ ว่าเฮ็ดเพื่ออิหยังเฮ็ดคลิป สร้างเพื่ออิหยังสร้างคลิป ได้เงินไป ได้คำไป น่าจะก็บ่ทันได้จักบาท แต่ว่าเป็นหยังคือเฮ็ดต่อไป เพื่อความหวัง เพื่ออนาคต สักวันหนึ่ง เฮาคงจะได้ผ่านกฎผ่านเกณฑ์จากช่องพี่มาร์คเขา เขาเห็นเฮาลงคลิปดุ เขาเห็นเฮาสร้างคลิปดุ น่าจะคิดว่า ด้วยใจรักของเฮา ผ่านแน่นอน สู้แน่นอน บ่ได้น้อย กะได้หลาย น่าจะขอส่งคลิปนี้ไปให้กำลังใจผู้ร่วมทางทุกคนที่ท้อ ที่หมดกำลังใจ เงินบ่ได้จักเทื่อ ปากคนก็เว้าให้เฮาแหน่ มาเฮ็ดคลิปได้ไป ถามได้เลยครับว่าน่าจะก็บ่ได้จักบาทเทื่อ แต่เห็นอาจารย์ อาจารย์หลายๆ คน ช่องใหญ่ๆ หลายท่าน ก็ได้เป็นหลักแสน หลักหมื่น หลักล้าน แต่เฮาก็บ่เอาอันนั้นเป็นว่าเอาพอได้ใช้ได้สอย แต่เฮาเฮ็ดคลิปต่อไปก่อน ขอให้ผ่านกฎ สร้างเนื้อหาให้มันเด่น สร้างเนื้อหาให้มันดี เบิ่งนี้ครับเด้อ ไผเบิ่งน่าจะ สิฮู้ว่าน่าจะยืนอยู่ป่าใด ยืนอยู่ป่าขาม หรือว่าป่าอ้อย หรือป่าบักกูด หรือป่าบักฮุ่ง เอ๊ะ อยู่ป่าหยังนอ ติ๊กต๊อก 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 บอกแหน่จ้านำแหน่ คอมเมนต์บอกแหน่ สำหรับวันนี้น่าจะขอบ๊ายบาย ส่งกำลังใจให้เพื่อนสู้ๆ กัน อย่าเพิ่งท้อ อย่าเพิ่งถอย สู้ๆ กันไปครับ สำหรับวันนี้น่าจะขอเป็นกำลังใจให้ทุกท่านทุกคนกัน สร้างคลิปเนื้อหาให้มันดีๆ